ก็แหมเรื่องนึ่ง อันนี้ก็เรื่องฮาจะเกิดออกตางใด ก็มีสองผัวเมีย อยู่กั๋นมาเมินละ บ่มีลูกตวยกั๋นสักเตื้อ เขาตึงสองก็มาปึกษากั๋นว่าควรจะไปปึกษาหมอ ฝ่ายเมียก็เขผัวหื้อไปตรวจร่างก๋าย ผัวก็ไปหาหมอต๋ามตี้เมียสั่ง หมอก็บอกหื้อฝ่ายผัวเยี่ยวใส่ขวดเปื้อเอามาตรวจดู พยายามเยี่ยวเป๋นเมินเป๋นนานก็บ่ออก หมอจึงหื้อปิ๊กบ้าน ถ้าเยี่ยวออกเมื่อใดก็หื้อใส่ขวดเก็บไว้ แล้วเอามาตรวจในวันพูกนี้ ปอปิ๊กมาเถิงบ้านก็เยี่ยวออกได้ ก็เยี่ยวใส่ขวดไว้ แล้วก็เอาขวดวางไว้แมะประตู๋ ปอตกเมื่อคืน ฝ่ายเมียเตียวไปข้องใส่เยี่ยวของผัว คว่ำออกไปจ๋นหมด ก็กั๋วผัวจะด่า ก็เลยเอาเยี่ยวของตั๋วเก่าใส่แตนในขวดหั้น แล้วก็วางไว้ตี้เก่า ปอเถิงแหมวันนึ่ง ฝ่ายผัวก็ก๋ำขวดเยี่ยวไปหื้อหมอ หมอก็เอาเยี่ยวไปตรวจสักบึดนึ่ง ก็ปิ๊กมาบอกฝ่ายผัวว่า ยินดีตวยเน่อ คุณต๊องได้ 3 เดือนละ ฝ่ายผัวขว้างปิ๊กบ้านปะเมียก็โขดยิ่งนัก เข้าไปตบตี๋เมียปากก็ฮู้ว่า ฮาว่าแล้ว จะไปอยู่ตังบนตังบนก็บ่เจื้อฮา หันก่อ ฮาต๊องได้ 3 เดือนละ แล้วฮาจะเกิดออกตางใด